ডাইন করটে লাশটা কবরো থইতাম। বিশিক্কিল আইমান, বিশিক্কিল আইমান। ফেকার কিতাব বার করউক্কা, যেকুনু ফেকার কিতাবো লাশ কবরো থইবার অধ্যায়টা আপনে যুদি পড়ইন, তা অইলে পাইবা বিশিক্কিল আইমান, ডাইন করটে লাশ থইতো। সুবহানাল্লাহ কও না হকলে। এর কারণে তো মুস্তাহাব জিয়ারতর তরিকা অইলো, মুস্তাহাবি তরিকা অইলো জিয়ারতর। আমরা কবর জিয়ারত করি না নি হকলে? কবর জিয়ারত, ভাই, কবর জিয়ারত করবা, কবর জিয়ারত করবা। বিশেষ করিয়া যুদি কুনু আল্লার বন্দায় তার মা-বাফর কবর, দাদা-দাদির কবর শুক্রবার দিন জিয়ারতো যায় গিয়া, কিবারে? হকলে মাতো না, কিবারে? সাইয়্যিদুল মুরসালিনে ফরমাইন, "মান জারা কবরা আবাওয়াইহি ইয়াউমাল জুমআতে কুতিবা বাররান।" কউক্কা আল্লাহু আকবার। "মান জারা কবরা আবাওয়াইহি ইয়াউমাল জুমআতে কুতিবা বাররান।" আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। যে আল্লার বন্দায় জুমার দিন তার মা-বাফর কবর জিয়ারত করিলাইবো, কুতিবা বাররান, আমার আল্লায় ই বন্দার নাম নেককার অকলর দফতরো শামিল করিলিবা। আল্লার ফাইলো যুদি বন্দা নেককার অইযায়, কুনু ফিরিস্তার মজাল নাই তারে দুজখো লইয়া যাওয়া, ঠিক না বেঠিক? তা অইলে আমি দোয়া করলাম গিয়া কার লগে? আমার বাবার লগে। আমি দোয়া করলাম আমার মার লগে, আমি জিয়ারত করলাম আমার দাদার, আমি জিয়ারত করলাম আমার দাদির, আমি জিয়ারত করলাম আমার নানার, আমি জিয়ারত করলাম আমার নানির। লাভ অইগেলো সারা আমার। কিতা লাভ? কুতিবা বাররান, আমার আল্লায় নেককার অকলর দফতরো আমার নাম লেখিলিবা। তে সাপ্তার 6 দিনর মাঝে যুদি, 7 দিনর মাঝে যুদি কুনু দিনও পারি না, তে অন্তত পক্ষে জুমার দিন মা-বাফর কবরখান জিয়ারত করতাম চেষ্টা করমু তো, দাদা-দাদির কবরখান জিয়ারত করতাম চেষ্টা করমু তো। সুবহানাল্লাহ। যেমনে সন্তানে গিয়া কবরর কান্দাত খাড়া অইয়া কয়, "রব্বির হামহুমা কামা রব্বায়ানি সগীরা, রব্বির হামহুমা কামা রব্বায়ানি সগীরা, রব্বির হামহুমা কামা রব্বায়ানি সগীরা।" হকলে একবার পড়ো। রব্বির হামহুমা কামা রব্বায়ানি সগীরা, রব্বির হামহুমা কামা রব্বায়ানি সগীরা। আমার আল্লার রহমত ই সময় জোশ মারি দেয়। জোরে কও না সুবহানাল্লাহ। আমার আল্লার রহমতে জোশ মারি দেয়। কয়, "ও আমার ফিরিস্তার দল, বন্দায় গুনা করিলাইছে রে, নাফরমানি করিলাইছে রে, আমার কথার উল্টামি করিলাইছে রে, কিন্তু তার কলিজার টুকরা সন্তান এনু কবরর কান্দাত আইয়া চকুর পানি ছাড়িয়া কইলার, 'ও আল্লাহ, আমার মা-বাফে আমারে ছোটবেলায় যেলাখান মায়া করছলা, অলাখান তুমি কবরো মায়াখান করিলাও।' আমার নু রহমতে বরদাস্ত অর না, ই বন্দার কলিজার টুকরা সন্তান এনু চকুর পানি ছাড়ি দিছে।" সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। ও ভাই, চকুর পানির অলা দাম, কাতরাতু দামিন জারাত মিন খাশিয়াতিল্লাহ, তুতফিউ গযবার রব, তুতফিউ গযবার রব। আল্লার গজবরে চকুর পানিয়ে ঠান্ডা করিলায়। আল্লার গজবরে চকুর পানিয়ে কিতা করিলায়? ঠান্ডা করিলায়। আল্লার গজবরে চকুর পানিয়ে কিতা করিলায়? ঠান্ডা করিলায়। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। আমরারে তিরমিজি শরীফ আউয়াল পড়াইবার সময় আমরার এক উস্তাদে, আমরার উস্তাদ অইন বড় জবর মার্কা মারা উস্তাদ আছলা, দোয়া করি, "আল্লাহ, আমরার ই উস্তাদর দরজারে বুলন্দ করি দেও।" আরকবার তা আমিন কও। ই যে উস্তাদে পড়াইছইন তিরমিজি শরীফ আউয়াল, বুখারী শরীফো সানি পড়াইছইন, সুবহানাল্লাহ, ই বুজুর্গর মউত নমাজর হালত অইছে। কুন হালত অইছে? নমাজর হালত অইছে। আল্লাহ, হকলে আরকবার তা আল্লাহু আকবার কও। যেইন তাইন গোসল দিছইন, এর মাঝে থাকি, গোসল দেরার মাঝ থাকি একজন অইলা অধ্যাপক মৌলানা মুহিবুর রহমান। অধ্যাপক মৌলানা মুহিবুর রহমান, আমার অউ উস্তাদর গোসল তাইন নিজে দিছইন। তাইন নিজে কইছইন যে গোসল দিবার সময় বারবার চেষ্টা করছি আতখানাইন সুজা করবার লাগি, কিন্তু হউ যে তহরিমা বান্দা আত আছিল, আত সুজা করা সম্ভব অইছে না। নরম থাকতে আত সুজা করছি অলা, কিন্তু এর বাদেও দুইওখান আত বাঁকা অইয়া অলা নাভির নিচে যায় গিয়া। অউ শেষে অলা কাফন পরাইয়া কবরো দিছি। ই বন্দারে যখন আইবা নেকির মনকির জিকানিত, আইয়া যেমনে দেখবা নমাজর তহরিমা বান্দার জিকানির কুন্তা দরকার রইবো নি? মাতউক্কা, রইবো নি? সুবহানাল্লাহ, রইবো নি? মাতো না। আল্লাহ, আমরার মউতখান সজিদার হালতো দিও। আল্লাহ, আমরার মউতখান সজিদার হালতো দিও। আল্লাহ, আমরার মউতখান সজিদার হালতো দিও। আল্লাহ, তুমার জিকির আর ফিকিরর মাঝে মউতখান দিও। হকলে আমিন কও, হকলে আমিন কও। ও ভাই, সজিদার হালতো যুদি মউত অইযায়, নমাজর হালতো যুদি মউত অইযায়, আল্লার জিকির আর ফিকিরর মাঝে যুদি মউত অইযায়, ই বন্দার নু কুনু চিন্তা নাই, ই বন্দার নু কুনু চিন্তা নাই, ই বন্দার নু কুনু কিতা নাই, চিন্তা নাই। আল্লাহ, আমরারে নমাজর হালতো মউতখান দিও। আল্লাহ, আমরারে সজিদার হালতো মউতখান দিও। আমরারে জুমার দিন মউতখান দিও। আর কাইল ময়দানে মাহশরো আমরারে জন্নতুল বকির থাকি উঠাইও। আমিন কও। আরকবার আমিন কও। আরকবার আমিন কও। কইছলাম যে দুজখর আগুইনরে চকুর পানিয়ে ঠান্ডা করিলে। একটা ঘটনা কইছলা হুজুরে। এক আল্লার বন্দা আছলা দুনিয়াত, মানুষটার ধন সম্পদ আছিল, কিন্তু বড় জবর বখিল আছিল। ইলা মানুষ আমরার দেশো পাওয়া যায়নি? মাতউক্কা, পাওয়া যায়নি? ধন সম্পদ আছে কিন্তু বখিল, ইলা আছইন নি? আল্লাহ, ইলা আমরা যারা আছি, আমরারে আপনে মাবুদে বখালতিখান দূর করবার মিজাজ বানাইয়া দেও, মিজাজ বানাইয়া দেও। ও ভাই, বখালতি করো, বখালতি কররায়, কিন্তু তুমি জানিয়া রাখো, তুমি দুনিয়াত রইছো, তুমার ঘরো রইছো, অউ সময় তুমার সন্তানে পর্যন্ত তুমার নাম ফাউরিলিবো। ঠিক না বেঠিক? মানুষ মারা যাওয়ার বাদে এখানে মেম্বার সাব অউক্কা, আর চেয়ারম্যান সাব অউক্কা, আর মুফতি সাব অউক্কা, আর মুহাদ্দিস সাব অউক্কা, আর গাঁওর বড় আজি সাব অউক্কা, আর মুরব্বি সাব অউক্কা, মারা গেছইন, এলান অইগেছে, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" তো আমরা জানিলিছি কিতা অমুক ব্যক্তি মারা গেছইন। ই সময় মানুষ দেখাত আইন নি না আইন না? মাতউক্কা, আইন নি না আইন না? আইয়া একজনে জিকাইন নি, "আজি সাব কুন জাগাত?" একজনে জিকাইন নি, কিতা জিকাইন? "লাশ কুনানো?" কিতা জিকাইন? মাতো না হকলে, "লাশ কুনানো?" আবো তুমি ঘরো রইছো, তুমি মাথার ঘাম পাও ফালাইয়া সুন্দর করিয়া বিল্ডিং বানাইছো, বখালতি করিয়া খরচ করছো না। তুমি মনো কররায় হকলতাউ তুমার, তুমার ঘরো থাকতে তুমার সন্তানে পর্যন্ত তুমার নাম ফাউরিলিবো, ঠিক না বেঠিক? ইতা জমানা সামনে আর নি, আর নি ইতা জমানা সামনে আমরার? হায় রে হায়, ফিকির লাগাও, ফিকির লাগাও, ফিকির লাগাও। ফিকির লাগাও, হে জ্ঞানী অকল, ফিকির লাগাও। ফাতাবিরু ইয়া উলিল আবসার, ফাতাবিরু ইয়া উলিল আলবাব, ফাতাবিরু ইয়া উলিল আবসার, ফাতাবিরু ইয়া উলিল আলবাব। কও আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, তো যাক, দুনিয়াত থাকতে মানষে ফাউরিলায়। হ্যাঁ, যে সময় তুমার উঠানো লাশ বার করিলাইতা, অউ সময় সন্তানে কয়নি, "বাবারে উঠানো লইয়াও।" মাতো না? না, না, কয়, "লাশ উঠানো আনিলাও।" কিতা কইন? "লাশ উঠানো আনিলাও।" না কইন, "আব্বারে উঠানো লইয়াও।" কয়নি, কয়নি, কয়নি? না, না, না। তুমি এখনো রইছো, তুমার বাড়ির উঠানো আবো লামছো না, আবো ঘরর ভিতরে রইছো। অউ সময় তুমার সন্তানে পর্যন্ত ফাউরিলায় নাম। কয় না, "আব্বারে উঠানো লইয়াও।" কয় না, কয়, "লাশ অনো আনিলাও, লাশ অনো আনিলাও।" ঠিক কইয়ার না বেঠিক কইয়ার? হ্যাঁ, ঈদগাত আনছইন তুমার আজি সাবর লাশ, আর নায় মৌলানা সাবর লাশ। একবার কইন নি বুলে তে মৌলানা সাবরে ঈদগাত লইয়া আইছি, না কইন লাশ লইয়া আইছি? মাতো না? কিতা দি বড়াই করো রে ভাই, কিতা দি বড়াই করো, কিতা দি বড়াই করো? نشاید بنی آدم خاک ذات، نشاید بنی آدم خاک ذات، که در سر کند کبر و تندی و باد، ترا با چنین تندی و سرکشی، نپندارم از خاکی از آتشی. হায় রে হায়। یہ دنیا مثل فنا، کچھ نہیں جائیں گے ساتھ، مٹ جائیں گے بابو آنا، چل جائیں گے، মাতো না, چل جائیں گے خالی ہاتھ۔ এমন খালি আত যাইবায়, তুমারে সাদা কাপড় যেখান দি বেড়াইবা, ইখানর মাঝে একটা জেবও থাকতো নায়, ঠিক না বেঠিক? আর তুমার গাত যুদি ফাড়া গেঞ্জি থাকে, যেগু আরক জনে নিয়া ফিন্দিবার জুকা নাই, অউ ছিড়া গেঞ্জিটা পর্যন্ত তুমার লগে নিতে দিতা নায়। খুলতা যুদি পারইন না, তে বেলেইট আনিয়া না হয় কাঞ্চি আনিয়া অইগু খুলিয়া রাখিয়া খালি বিদায় দিবা। ঠিক কইয়ার না বেঠিক কইয়ার? কমরো যুদি তাগা একসা থাকে, অউ গেছাও খুলিয়া রাখিয়া দিবা, কুন্তা লগে যাইতে দিতা নায়। তো আমরার হুজুরে কইছলা, বুলে তে একটা ঘটনা যে এক আল্লার বন্দা বখিল আছিল, মারা গেছে। আর হি সময়কুর টেকা নোট আছিল না, কাঁচা নোট আছিল, কাঁচা টেকা আছিল। কাঁচা টেকাও তো আমরার যেন আটানি আছে নানি, তুমার এক টেকি সিক্কি আছে নানি, অউ অলা টেকার জমানা আছিল, হি সময় নোটর জমানা আছিল না। আর মানুষটা মারা যাওয়ার বাদে ছেলে সন্তান যেরা আছলা, এরা কিছু সরল সুজা আছলা, তারাও ইখান বুঝ পাইতা, তারার বাবায় মুটে সদকা খয়রাত করইন না। অউ কইলা রে, বাবা যখন মরি গেছইন, তান টেকা ইগুইন তান থলির মাঝে থোয়া, তে ই টেকা একটাও আমরা খরচ করতাম নায়। অউ বাবার লগে অগুইন কবরো দিয়া আইতাম। কউক্কা সুবহানাল্লাহ। হাছারর তার বাবার লগে কবরো টেকার তলি থইয়া আইছইন, আর উপরে মাটি উটি দিয়া আইছইন। বিষয়টা কানাকানি কানাকানি অইয়া আলিম অকলর কান পর্যন্ত গেছেগি। সুবহানাল্লাহ কইতায় না নি? ও ভাই, আলিম অকল উম্মতর দুস্ত দুশমন নায়। উম্মতর কিতা? দুস্ত দুশমন নায়। উম্মতর দুস্ত দুশমন নায়। ইতায় নবী বালা কাজ করইন, নবী অকলে যেলাখান কমরো ধরিয়া বেরিয়া কিভাবে উম্মতরে দুজখ থাকি বাঁচানি যায়, আলিম অকলে অউ জাত ফিকির আর চিন্তার কাজ করইন, ঠিক না বেঠিক? ভাইদি ভাই কানো যাওয়ার বাদে এইন তাইন কইলা বড় ছেলেরে ডাকাইয়া নিয়া যে, "ওলা ওলা হুনলাম তুমাতানর বাবার একটা বিষয়, ইটা হাছা নি?" বড় ছেলে কয়, "জি অয়, হাছা।" বুলে, "তে অউ যে থইয়া আইছো কবরো, এমতাবস্থায় ইগুইনতে তো তুমাতানর বাফর কুনু ফায়দা অইতো নায়, বরঞ্চ কুনু চুরে যুদি খবর পায়, তে রাইত কুদিয়া ইগুইন নিতোগি পারে, ঠিক না বেঠিক?" চুরর কাছে আল্লার ঘর আর পাবলিকর ঘর কুনু বেশকম আছে নি? চুর চুরু, চুর চুরু। এখন কিতা করা যাইতো জিকাইলা তারা, বুলে, "তে আমরার খেয়াল অইলো, তুমিতাইন যুদি অগুইনতা করলে করলে বার করিয়া আনিয়া, গরিব গুরাবা চাইয়া, এতিম চাইয়া, মাদ্রাসা চাইয়া, অলাখান জাগাত যুদি তুমিতাইন সদকা করিলাও, তে অইতো পারে এর বদৌলতে আল্লায় তুমাতানর বাফরে মাফ করি দিলাইতো পারে।" কারণ আল্লাহ এমন এক জাত, ই জাতে তার কুদরতি আত দি বানাইল মানুষরে দুজখো জ্বালাইতো চায় না, খালি বানা তালাশ করে যে কিভাবে আমার বন্দাগুরে আমি বেহেশত দিতাম। পরামর্শ ইটা বাদ দিছইন না বালা দিছইন? মাতো না, বাদ না বালা? চিরস্থায়ী জাহান্নামর আগুন থাকি কিভাবে বাঁচানি যায়, ইটা ফিকির আর চিন্তা নবী রসুল অকলে করিয়া গেছইন। আর এই চিন্তা আর ফিকির কররা সত্যিকারের নাইবে নবী ওয়ারাসাতুল আম্বিয়া অকলে, ঠিক না বেঠিক? ইখান হুনিয়া বড় ছেলে কইলো, "সুন্দর পরামর্শ দিছইন তে, আর আইজ রাইত আমি কলে কলে গিয়া, কারণ দিনো যুদি খবর কুদাত লাগিতো তো জানাজানি অইযিবো, মানষে তখন তুমার কিতা করবা, আমি কলে কলে যাইমু, আর গিয়া কানো তলিটা কুন সাইডে রাখছি আমার তো জানা আছে, আর অখান কুদিয়া তলিটা বার করিয়া নিয়া আর আমি মাদ্রাসাত দিলাইমু, গরিব গুরাবারে বাটিয়া দিলাইমু।" জুরে কউক্কা সুবহান। অউ বুঝিন গেছইন ই আল্লার বন্দা, গিয়া মাটি হরাইয়া কুদিছইন, কুদিয়ারলে দেখইন টেকা তলিত থাকি বারইয়া বাবার শরীলো গিয়া চোট লাগি গেছে। আল্লার বন্দায় আঙ্গুল দি বুঝিন অলা ছুটানির চেষ্টা করছইন। আমি কুনু কিতাবো দেখছি না, হুজুরে আমরারে দর্শ কইছইন, ইব্রতর লাগি কইয়ার, ইব্রতর লাগি কইয়ার। ও ভাই, অকল কিতার লাগি কইয়ার? ইব্রতর লাগি কইয়ার, ইতার থাকি সবক হাসিল করবার লাগি কইয়ার। কথাটা বালা, কথাটা কিতা? বালা। অউ বুঝিন আল্লার বন্দায় আঙ্গুল দি ছুটানির চেষ্টাত লাগছে, আর যেমনে ছুটানির চেষ্টাত গিয়া লাগছে আঙ্গুল দি অলাখান, এমতাবস্থায় তার আঙ্গুলির মাঝে, আতর মাঝে যে জ্বলা আরম্ভ অইছে, চিকচিল্লানি দিয়া কবরো মাটি দি গুড়িয়া আইয়া খালি চিকচিল্লানি দে। লইয়া গেছইন, তুমার ঔষধ লাগাইছইন, কুনু জাত ঔষধে ঠান্ডা অয় না। হসপিটাল লইয়া গেছইন, ইঞ্জেকশন মারছইন, ঠান্ডা অয় না। পানিত ডুবাইয়া রাখছইন, ঠান্ডা অয় না। বরফো ডুবাইয়া রাখছইন, ঠান্ডা অয় না। ই জ্বলা আর বন্ধ অয় না। শেষ পর্যায়ে কইলা রে, ই জ্বলা যখন কুন্তায় বন্ধ অর না, তে এখনকার জমানার শ্রেষ্ঠ আলিম এবং শ্রেষ্ঠ বুজুর্গ অইলা হযরত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি। অউ বুজুর্গর কাছে যাই, আর আল্লার ওলিয়ে যুদি কুন্তা কইয়া দেইন, দোয়া উয়া করইন, হয়তো আল্লায় মাফ করিলিতো পারে। জুরে কউক্কা সুবহানাল্লাহ। আমরা তো বেমার আজার পড়ার বাদে দেখইন আর কুনুবায় কুন্তা কামায় না, কুনু ঔষধে কামায় না, কই না নি বুলে তে যাইগি অমুক হুজুরর কাছে, অমুক বুজুর্গর কাছে গিয়া দোয়া করাইমু, যাই নি না যাই না? সুবহানাল্লাহ, অলাখান গেছইন। ই হযরত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহিয়ে ইনো যাওয়ার বাদে আদ্দুপান্তু হুনিয়া তাইনও একজরা ফিকিরো পড়ি গেলা, "ও আল্লাহ, ইতা কি জাত জ্বলা রে বা, বুঝলাম না," কইয়া তাইন চউখ মিজিলিছইন। সুবহানাল্লাহ কও না। কিতা করছইন? মাতো না, কিতা করছইন? চউখ মিজিলাইছইন। ও ভাই, এই যে বাগানর সামনে আমরা বইছি, এই বাগানর কর্ণধার, এই বাগানর অন্যতম একজন প্রতিষ্ঠাতা, তুমার এই রূপকার, এই মাদ্রাসার একটা রূপকার আছলা হযরত হাফিজ মুতাহির সাব রহমতুল্লাহি তাআলা আলাইহি। আল্লাহ তুমার ই অলির দরজারে বুলন্দ করি দেও, হকলে আমিন কই। আল্লাহ তুমার ই অলির কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ তুমার ই অলির খানদানর সারারে মাফ করি দেও, আমিন কও। একদিন দুই দিন নায় রে ভাই, একদিন দুই দিন নায়। অউ যেন চউখ মিজিয়া যেন আর একজা শিকারী অকল আছইন, এর মাঝে থাকি অন্যতম এক শিকারী আছলা হযরত হাফিজ মুতাহির সাব রহমতুল্লাহি তাআলা আলাইহি। আমরা গর্ব করি যে অতা উস্তাদর মাঝে কাছে কিছু পড়ালেখা করতাম পারছি, সম্পদ কুন্তা নাই, কিন্তু আশা করি অতার দোয়ায় আমরা ছুটিয়া যাইতাম। ইলা কত দিন আমার তো অউ মাদ্রাসার লজিং আছিল আমার অউ বাড়িত। সুবহানাল্লাহ, আমি দোয়া করি, আল্লাহ আমার জাগির বাড়ির সারারে মাফ করি দেও, আল্লাহ আমার জাগির বাড়ির খানদানর সারারে মাফ করি দেও। মাদ্রাসা ছুটি অইছে, হকল গেছইন গিয়া। আমি থাকতাম অনো কান্দাত, ও লাগাবাড়ির লজিং হিসাবে হুজুরর কিছু খেদমত উদমত করতাম। শুক্রিয়া, আলহামদুলিল্লাহ, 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 আলহামদুলিল্লাহ। হুজুরর যেমন কিছু পাও দাবাইয়া দিতাম, মাথা উতা দাবাইয়া দিতাম। কোনোদিন ইলা অইছে, মাদ্রাসা ছুটি অইগেছে, হুজুর অউ জায়নামাজর লাখান, নমাজো যেলা বইন, অলাখান বইয়া চউখ মিজিছইন, আর চউখ মিজিয়া যেমনে চকুর পানি ছাড়া আরম্ভ করছইন, সুবহানাল্লাহ ভাই। এই বড়পাত্তর মাদ্রাসার হাফিজে কোরআন অকল আইজ দুনিয়ার আনাচে কানাচে, দুনিয়ার আনাচে কানাচে, দুনিয়ার আনাচে কানাচে আছইন নি না নাই? আছইন। ইতা আল্লার বন্দা অকলে তারার পুঞ্জি জোগাড় করিয়া গেছইন গিয়া, পুঞ্জি জোগাড় করিয়া গেছইন গিয়া। আল্লাহ, হযরত হাফিজ সাব হুজুর রহমতুল্লাহ আলাইহির দরজাতরে বুলন্দ করি দেও, কবরর মধ্যে রহমতর ঝড়ি বরসাও, কবরর মধ্যে রহমতর ঝড়ি বরসাও, আমিন কও। অউ তো আমরার হাফিজ সিরাজ সাব দামাত বারকাতুহু, ইতা সারা অইলা হযরত হাফিজ মুতাহির সাব রহমতুল্লাহ আলাইহির হাতে গড়া মানুষ। আল্লাহু আকবার, কও আল্লাহু আকবার। তো ডাইনে বাউয়ে আমার যেইনতেইন হাফিজ সাব অকল আছইন, হাফিজ আব্দুল গফুর খোকারও পিছনে যতজন আছইন, সব অইলা হাফিজ মুতাহির সাব রহমতুল্লাহ আলাইহির দুয়ার ফসল, দুয়ার ফসল, দুয়ার ফসল। আল্লাহ, তুমার ওলির দরজারে বুলন্দ করি দেও। মাদ্রাসা ছুটি অইগেছে, গেছি গিয়া কত সময় বইতে বইতে জাগির বাড়িত গিয়া খাইয়া উইয়া আইছি, আসর অক্ত কান্দা লইলার, ইয়া দেখি আবো হুজুর হউ যে চউখ মিজিয়া যে বইছলা, আর তুমার পাঁচ আনফাসর জিকির করতরা, মুরাকাবা করতরা, আর ঝরঝরাইয়া চকুর পানি পড়ের। হায় রে, আইজ হুজুর নাই, যুদি হুজুর থাকতা, তা অইলে আইজ হুজুরর বড়াই কে দেখলো অনে। বুলে, তে তান বাগানর ফুল অকল আইজ চতুর্দিকে তুমার সৌরভ ছড়াইতরা। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরার আসাতেজা একরাম সারার দরজাতরে বুলন্দ করি দেউক, হকলে আমিন কই। আল্লাহ, তারার কবরর মধ্যে রহমতর ঝড়ি বরসাও। আল্লাহ, তারার কবরর মধ্যে রহমতর ঝড়ি বরসাও, হকলে আমিন কও। দোস্ত অকল আর বুজুর্গ অকল, أحب الصالحين ولست منهم، أحب الصالحين ولست منهم। শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহির খেদমতো গেছইন, গিয়ালো তাইন তো হুনিয়া চউখ মিজিলাইছইন, হেড অফিসো কানেকশন লাগাইছইন, ভাই, ওহির দরজা বন্ধ। আমরার নবী শেষ নবী, আমরার নবীর পরে আর কুনু নবীর আগমন ঘটবে না। কিন্তু ইলহামর গেইট খুলা, ইলহামর গেইট খুলা। অলি আল্লাহ অকলর দিলো আল্লায় কুনু সময় কুনু কথা ঢালিয়া দে, ই গেইট খুলা। জুরে কউক্কা সুবহানাল্লাহ। তাইন চউখ মিজিয়া হেড অফিসো কানেকশন লাগাইছইন। আর ইতা তো অলি আল্লাহ অকলর কারবার। গুলিস্তান আল্লামা সাদি রহমতুল্লাহি তাআলা আলাইহি আনছইন নানি, گهی بر طاری میان نشینم، گهی بر پشت پای خود نبینم، دیدار می‌نمایی و پرهیز می‌کنی، بازار خویش و آتش ما تیز می‌کنی۔ একবার কও হকলে আল্লাহু আকবার, আরো জুরে কও আল্লাহু আকবার। কিছুক্ষণ পরে হযরত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি কইয়া দেইন, "ওবা, তুমি তাইন ই বেটারে লইয়া যাওগি বাড়িত।" কউক্কা সুবহানাল্লাহ। তারা কইন, "হুজুর, আইছি, জলা বন্ধর না, আপনে ফুফা দিয়া দিতা, বাড়িত যাইতাম গি, কও কিতার লাগি?" বুলে, "তে বাড়িত যাও গিয়া, আর গিয়া শেষ রাইত উঠিও, আর অজু পড়িয়া 2 রেখাত, 4 রেখাত, 8 রেখাত নমাজ পড়িয়া, না পারলে 4 রেখাত নমাজ পড়িয়া তেহি দিলে, আর আল্লার দরবারো আত উঠাইয়া আল্লার আজাব আর গজবরে ডরাইয়া কান্দন আরম্ভ করিও। আর যুদি অউ কান্দন আল্লার আজাব আর গজবরে ডরাইয়া বারই যায়, কান্দন চকুর পানি বারই যায়, তে অউ চকুর পানি ফুটাইন তুমার আতো লাগাই দিও, আল্লা চাহে তো তুমার জলা বন্ধ অইযিবো।" আল্লার বন্দা গেছইন বাড়িত, তাহাজ্জুদর নমাজ পড়িয়া কান্দিছইন, আল্লার খৌফে আর ডরে জরজরাইয়া চকুর পানি ছুটিছে, চকুর পানি লাগাইছইন, জলা বন্ধ অইগেছে। শাহ সাব রহমতুল্লাহ আলাইহি কইন, ইটা গতানুগতিক কুনু আগুন নায়, আর গতানুগতিক কুনু জলা নায়, ইটা দুজখর আগ্নির সামান্য একটা শ্বাস লাগি গেছে। ই জলা কুনু মেডিসিনে, কুনু ঔষধে ঠান্ডা করতে পারতো নায়, একমাত্র আল্লার আজাব আর গজবরে ডরে দি চকুর পানি ছাড়ি দে, ই চকুর পানিয়ে ঠান্ডা করিলিবো। হায় রে হায়, আমরার আকাবির, আমরার উস্তাদ অকল, ইতা আছলা আল্লার জাতর লগে কানেকশন লাগাইল মানুষ, ঠিক না বেঠিক? আল্লাহ, ইতা অলি অকলর দরজাতরে বুলন্দ করি দেও, ইতা অলি অকলর দরজাতরে বুলন্দ করি দেও। আয় আল্লাহ, খাস করি হাফিজ মৌলানা শহীদ আহমদ সাব রহমতুল্লাহ আলাইহির দরজারে বুলন্দ করি দেও। ও আল্লাহ, তুমার বন্দার তো আমরার আশা আছিল ই জমিনো আরো বউত দিন খেদমত করতা, তুমি মাবুদে দাওয়াত দিলাইছো, নিছো গিয়া। আল্লাহ, আমরা বেজার নায় রে বা, কিন্তু তুমার কাছে ভিক্ষা মাঙ্গিয়ার দরজারে বুলন্দ করি দেও। আর তান যে বড় ভাই হাফিজ নজমুদ্দিন কাসিমি, আল্লাহ, তুমি মাবুদে হায়াতো আমলো বরকত দেও, ইলমো আমলো বরকত দেও, আরো বেশি করিয়া দিনর খিদমত করবার তৌফিক দেও, হকলে আমিন কই। মুহতারাম হাজিরিনে কেরাম, মাত ছিতরি গেছে আমার, জমাইয়া মাত আইজ আমি মাততাম পারতাম নায়, কারণ যখন ই চেয়ারেদি চাই, চেয়ার খালি দেখি, চেয়ার খালি দেখি। এর কারণে গতানুগতিক মাতবার মিজাজ আমার মাঝে নাই। আয়াতর টুকরা পড়ছিলাম, "ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা, ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা।" আল্লাহ রব্বুল আলামিনে আপনারে আমারে বানাইছইন, দুইটা জিনিস দিছইন। একটা দিছইন তুমি চাইলে নেক আমল করতায় পারবায়, আর আরোকটা দিছইন তুমি চাইলে নাফরমানিও করতায় পারবায়। তবে জানিয়া রাখো, নাফরমানি করতে শয়তানর অনুসরণ করলায় জাহান্নামো যাইবায়, আর যদি ফরমাবরদারি করতে আমি আল্লাহর কথা মানলায় বেহেশত পাইবায়। সুবহানাল্লাহ কও না। তবে বিবেক দিয়া দিলাম, বিবেক দিয়া দিলাম, কিতা দিয়া দিলাম? বিবেক দিয়া দিলাম। তুমারে খাওয়ার কে, তুমারে চালার কে, তুমি কার জমিনে দি আটিতরায়, কার আসমানর নিচে তুমি থাকরায়, কার দেওয়া বাতাস তুমি ভোগ কররায়, কার দেওয়া চউখ দি তুমি দেখরায়, কার দেওয়া আত দি তুমি ধররায়, কার দেওয়া পাও দি তুমি চলরায়, কার দেওয়া জবান দি তুমি মাতিতরায়। বিবেক দিলাম, বিবেক দিলাম, কাজো লাগাও, কাজো লাগাও। ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা, ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা। শয়তানে কিন্তু তুমাতানরে কুন্তা দের না, তার অনুসরণ করবায়, জাহান্নামো যাইবায়, আমার কথা মানিলেইবায়, বেহেশতো যাইবায়। সুবহানাল্লাহ। আমরার মালিক কে? আমার আতর মালিক কে? আমার পাওর মালিক কে? আমার চউখর মালিক কে? ও ভাই, তুমার আমার মতো মানুষ, চউখ দুইটা আছে, কিন্তু ভদ্রলোকর দুইও চউখো দৃষ্টিশক্তি নাই। আছে নি ইলা মানুষ? আছে নি? আছে নি? তারে জিজ্ঞাসা করিয়া দেখো, এই দুইও চকুর কি পর্যন্ত মূল্য? সুবহানাল্লাহ। ও ভাই, আপনে আমি পাও দি চলিয়ার, আপনার আমার মতো পাও আছে, কিন্তু তার পায় তার কথা শুনে না। ইলা মানুষ আমরার চকুর সামনে পাই নি না পাই না? তারে জিকাইয়া দেখো, দুইওটা পাওর কতখান মূল্য। এরে আল্লাহ, কও আল্লাহ। এক দোস্ত অকল আর বুজুর্গ অকল, মাতিলে মাত লাম্বা অইযিবো, এর কারণে আমি লাম্বা মাতো যাইতাম নায়। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে তার হুকুম মোতাবিক আর নবীর তরিকা মোতাবিক পরিচালিত অইবার তৌফিক দেউক, হকলে আমিন কই। আল্লাহ পাক পরওয়ারদিগারে আলমে ই মুদরসারে কবুল করউক, হকলে আমিন কই। আল্লাহ ই মুদরসার জরুরতরে তার গাইবি খাজানাত থাকি পুরা করি দেউক, হকলে আমিন কই। দোস্ত অকল আর বুজুর্গ অকল, হযরত হাফিজ মুতাহির সাব রহমতুল্লাহি তাআলা আলাইহি বাগান থইয়া গেছলা, কান্ডারি অকলে বাদে ইটারে ধরিয়া লইয়া বইছইন, সুন্দরভাবে মাদ্রাসা আগাইয়া গেছে, ঠিক না বেঠিক? আইজ হাফিজ মাওলানা শহীদ আহমদ সাব রহমতুল্লাহ আলাইহিরে আল্লায় ডাক দিলাইছইন, গেছইন গিয়া, আমানত থইয়া গেছইন আমরার সামনে। অতএব ইখানর যুদি আমরা হেফাজত করি, তা অইলে ইতা বুজুর্গ অকলর রুহ আমরার উপরে খুশ অইবো, ঠিক না বেঠিক? যুদি ইতা বুজুর্গ অকলর রুহ আমরার উপরে খুশ অয়, তা অইলে ইনশাআল্লাহুল আজিজ আমরার দিন দুনিয়া উজালা অইবো। এর কারণে আল্লাহওয়ালা মানুষর রুহ আমরার উপরে খুশ অইতো, আমরা সবে চাই তো ইনশাআল্লাহ। দেখি কতজন চাই, আত তুলা মানুষে। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। আল্লাহ, তুমি মাবুদে আমরার আতখানাইন তুলারে কবুল করিলাও, আর এই বাগানর খেদমতর লাগি তুমি মাবুদে আমরারে গছিলাও। আল্লাহ, তুমি মাবুদে আমরারে গছিলাও, আমিন কও। একজন বন্দা চাইয়ার এই মুহূর্তে আত তুলা মারি কইতা, বুলে, তে ইতা বুজুর্গ অকলে যে বাগান থইয়া গেছইন, কোরআনর বাগান, হাদিসর নববীর বাগান, এই বাগানর খেদমত করতে গিয়া আমি 1 লক্ষ টেকা দিয়া আমার নাম পয়লা তালিকাভুক্ত করাইতাম। আল্লাহ, ই ভাগ্যবান বন্দা কে তুমি জানরায়, একজন বন্দার আত লাম্বা করাই দেও, আমিন কও হকলে। দেখি চাইন কে আছইন, মাত্র 1 লক্ষ টেকা। ইয়া আল্লাহ। জি। দুবাই প্রবাসী অকলর পক্ষ থাকি, আরব আমিরাত প্রবাসী অকলর পক্ষ থাকি 1,14,000। মাশাআল্লাহ, মাশাআল্লাহ। আরব আমিরাত প্রবাসীগণর পক্ষ থাকি 1,14,000। নারায়ে তাকবীর। অইছে না, ইতা তাকবীর অইলে অইতো নায়। 1,24,000 আরব আমিরাতো থাকইন আমরার দেশর এলাকার ভাই বিরাদর অকল। ভাই দেখো, তারা গেছে গিয়া হাজার হাজার কিলোমিটার দূরই, কিন্তু নাড়ির টানে এই সমস্ত প্রতিষ্ঠানর কথা ভুলতো পারের না, ঠিক না বেঠিক? তা অইলে তারারে আমরা স্মরণ করি, তারার লগে দোয়া করি, আল্লাহ, আপনে মাবুদে তারার হালাল রুজির গেইট খুলি দেও। আল্লাহ, তারার তনু তনাইত বরকত দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়ত নসিব করো, কও আমিন। মাশাআল্লাহ, মাশাআল্লাহ, 1,14,000 টেকা। আমি চাইয়ার 2 নম্বর একজন বন্দায় আত তুলা মারি কইতা, আমি আরো 1 লক্ষ টেকা দিয়া আমার নাম লেখাইলিতাম। এক লগে দিবা, দুই লগে দিবা, তিন লগে দিবা, দেখি কুন ভাগ্যবান বন্দা। মাশাআল্লাহ, নাম কইতা নায়। আল্লাহ, তে একবার তকবীর দেউক্কা, আবার নারায়ে তকবীর, নারায়ে তকবীর, দ্বীনে ইসলাম। আরো এক বন্দা, তাইন কইতরা, আমি নাম কইতাম নায়, তবে 1 লাখ টেকা। আপনে খুশ নি? হকল খুশ নি? আল্লাহ, তুমি মাবুদও তুমার বন্দার খানদানর উপরে খুশ অই যাও। হকলে আমিন কও। আল্লাহ, তুমার বন্দার নেক আশাগুলারে পুরা করি দাও। আল্লাহ, তুমার বন্দার নেক আশাগুলারে পুরা করি দাও। আল্লাহ, তুমার বন্দার দুনিয়া আখিরাতরে উজালা করি দাও। ইয়া আল্লাহ, হালাল রুজির গেট খুলি দাও। আমিন ইয়া রাব্বাল আলামিন। 3 নম্বর একজন বন্দা চাইয়ার মাত্র 1 লাখ টেকা। মাশাআল্লাহ, মাশাআল্লাহ। প্রায় 70 হাজার টেকার মতো যাইবো গিয়া। আরো এক বন্দায় মাদ্রাসার এক কাজ করিয়া দিবা। আল্লাহ, তুমার বন্দার ই সদকারে কবুল করো। আল্লাহ, তুমার বন্দায় যেলাখান তুমার নবীর বাগানরে সুন্দর করবার লাগি কুরবানি কররা, ত্যাগ কররা, তুমি মাবুদে তুমার বন্দার দুনিয়া আখেরাতরে সুন্দর করি দিলাইও, আমিন। হকলে আরো করতে আমিন কও। মাশাআল্লাহ, বাইদি ভাই 3 নম্বরো পাইলিছি ভাই, 14 ফুরাইলে তিন ফুরি যায়। তে আর 4 নম্বর একজন বন্দায় আত তুলা মারি দেও চাইন, বুলে, "তে আমি আরো 1 লাখ টেকা দিয়া আমার নাম লেখাইলিতাম। আর এই বুজুর্গ অকলে থইয়া গেছইন বাগান খান, এই বাগানর খেদমতো আমার নাম তালিকাভুক্ত অইযিতো।" হিম্মত করি একজন তে আত তুলা মারো চাইন, বুলে, "তে আমি 4 নম্বর 1 লাখ।" এক লগে পারো না, দুই লগে, দুই লগে পারো না, চাইর লগে দিবায়। এই যে হাজার হাজার মুসলমান অকল, সুবহানাল্লাহ। আয় আল্লাহ, আজকের এই মহফিল থাকি আমরা একজনতারে গুনা দিয়া বিদায় দিও না। হকলে আমিন কও। আল্লাহ, আমরা সবর নাম মকবুল ওলি আল্লাহর দফতরো শামিল করিলিও, আমিন। 4 নম্বর 1 লক্ষ টেকা। দেখি চাইন কুন বায় থাকি কুন বন্দায় আত তুলা মারতা। আল্লাহ, একজনতারে তুমি মাবুদে গছিলাও। আমিন কও। হকলে আমিন কও। আরকবার আমিন কও। দেখি চাইন অত মুসলমানর আমিন কার ভাগ্যত নসিব অইতো। ইয়া আল্লাহ। আর অলি আল্লাহ অকল যারা কবরো গেছইন গিয়া এই বাগানো খেদমত করি করিয়া ইতার রুহ আইজ খুশ অইযিতো। বুলে, "তে থইয়া আইছলাম রে বাগান, আইজ আমার এলাকার মুসলমান অকলে এই বাগান কিভাবে আরো সুন্দর অইতো, এই মেহনতো লাগিয়া আছইন, তারার দিল কবরর মধ্যে আমরার লাগি খুশ অইযিবো ইনশাআল্লাহ।" 4 নম্বর 1 লাখ। নাই নি বা একজনতা? দুইজনে মিলিয়া কইলিতা, দুইজনে 50 50 1 লাখ অইতো। পয়লা একজনতায় 50 হাজার কও চাইন। ইয়া আল্লাহ। সামনে পিছনে ডাইনে বাউয়ে অনেক ভাই বিরাদর বসা। আমি সময় লাম্বা নিতাম পারতাম নায়। হিম্মত করি একজনতায় আত তুলা মারি কইলিতায়, আমি 4 নম্বর 50 হাজার। অনেক বিদেশি ভাই অকল আছইন, বিদেশ গিয়া ফাটাইবায়, আল্লায় ব্যবস্থা দিয়া দিবো ইনশাআল্লাহ। হিম্মত করো, মাত্র 50 হাজার। নাই নি বা একজনতা? ইয়া আল্লাহ। আল্লাহ, আমি একটা প্রস্তাব দিছি রে বা, আমি নালায়েক, কিন্তু ইনো তো তুমার মায়ার বন্দা অকল আছইন। ইতা সারায় আমিন কইছইন, আর তুমি মাবুদে কিলা খালি ফিরাই দিতায়। আল্লাহ, এখান আতরে লাম্বা করাই দেও, আমিন। নাই। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم. মাত্র 50 হাজারর একটা আওয়াজ চাইয়ার। ইয়া আল্লাহ। আল্লাহ, হকলে কও আল্লাহ। আরকবার কও আল্লাহ। আরকবার কও আল্লাহ। আয় আল্লাহ, দুনিয়ার কুনু লোভ লালসায় না, একমাত্র তুমারে রাজি করবার লাগি। ইতা বন্দা অকলে তুমার জাতি নাম লইছইন। আর অতায় আমিন কইছইন, তুমি একজনতারে গছিলাও, আমিন। জি। মাশাআল্লাহ, কুন গাঁও? লামারগাম। অইছে নি? নারায়ে তকবীর। ভাই বিলাল, লামারগাম বাড়ি, ভাগ্য উজালা ইনশাআল্লাহ। অত মুসলমানর আমিন তার ভাগ্যত নসিব অইছে। তে আপনারা হকলে আমার লগে আমিন কইবা, "আয় আল্লাহ, বিলালরে বিলালে হাবশি রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করিও।" আয় আল্লাহ, বিলালে হাবশির লগে হাশর করিও, কও আমিন। বিলালে হাবশি অউ সাহাবী নায় রে ভাই। হ্যাঁ, আল্লাহর রসুল মেরাজো তশরিফ নিছইন, মেরাজর মাস তো চলে। আর কুনু খড়ম ফড়া দিয়া কে আগে আগে দিরা। হ্যাঁ, এসে দেখা যায় নাইন আর কেউ নাইন, হজরতে বিলাল, হজরতে বিলাল, সুবহানাল্লাহ। আল্লাহর রসুলর স্বীকৃত অনুমোদনপ্রাপ্ত মুয়াজ্জিন আছলা চাইরজন, এর মাঝে থাকি 1 নম্বর আছলা যেইন, এইন আছলা হজরতে বিলাল, সুবহানাল্লাহ কও না। যে বিলালে আজান না দেওয়ার কারণে সূর্য পর্যন্ত উঠা বন্ধ অইগেছিল, সুবহানাল্লাহ। আল্লাহ, অউ বিলালে হাবশির লগে হাশর করিও, হালাল রুজির গেট খুলি দেও, আমরারে অলক্ষানে শামিল করিলাও, আমিন। 3.5 না 4.5 অইছে নি? 4.5। ইয়া আল্লাহ, আধা ঘন্টা ফুরাইয়া 5 লইয়া যাইতায়, আমি আর 50 কইতাম নায়। দেখি চাইন কুন ভাগ্যবান বন্দা। আল্লাহ, তুমি কার ভাগ্য উজালা করতায়, কার মুর্দেগানে কবর থাকি আসিলাইতা? বুলে, "তে আমার সন্তান জামিয়া বড়পাথর মাদ্রাসার ময়দানো গিয়া হাজির অইগেছে, আর আমার লাগিয়া তুমার সদকা করিয়া সওয়াব রেসানি করিলিছে।" মাশাআল্লাহ। মরহুম আবু বকর সাহেব গদাধর, মরহুম আবু বকর সাহেব গদাধর, ই 1000 টেকা দিছইন নি? ইগুন কান থাকি আইলো? অনো আছিল। মাশাআল্লাহ, মাশাআল্লাহ। তাইন আগামী বছর তান ছেলে অকলে দিবা একটা গরু, এতে 1 লাখ যাউক, কম যাউক, বেশ যাউক, তবে ছুটো দিতা নায়। সুবহানাল্লাহ কও না। তে এখন মোটামুটি একটা গরু লইলে কত যাইবো বা? মাতো না, 70-80 নায় নি? তে আমরার ই 50 পুরা অইছে নি? পুরা অইছে নি? ও ভাই, আইজ ই মহফিলো নিশ্চয় হাজারর কিছু মানুষ আছইন, ইতার আমিনরে আল্লায় খালি ফিরাইয়া দেন না। যেইন করে পড়বায় ঠক খাইবায়। এখন মাত্র 25,000 চাইয়ার একজন বন্দা দেখিছইন, একজন তাই আত তুলা মারি দেও। মরহুম আবু বক্কর সাহেবর পক্ষ থাকিয়া গদাধর থাকি তাইন তাইন একটা গরুর দিবা, কইতরা 60-70 হাজার টেকা, তা অইলে আমরা 50-র ঊর্ধ্বে গেছে গিয়া। আল্লাহ, তুমার বন্দার জানমালো বরকত দেও, হালাল রুজিত বরকত দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো, হকলে কও আমিন। এখন আমরার 5 ফুরি গেছে, 6 নম্বরর পয়লা 25 কে দেখি চাই। ইয়া আল্লাহ। জি, কুনবায় থাকি আত উঠিতো, কেউ আত তুললে মাতইন জানিবা, কারণ এত বড় মজমা হকল তুমার ইন থাকি ক্যাচ করা যার না। ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ, তুমি মাবুদে একজন তারে কবুল করো। আমিন কও না আরকবার তা। মাত্র 25,000। সুবহানাল্লাহ। নাই। একজন তাই আত তুলা মারি দেও। মাশাআল্লাহ, মাশাআল্লাহ। জি অয়, আল্লাহ ই সদকারে কবুল করউক। আমরা এখন ই দাগো নাই, এর কারণে ইখান এবলা কইতাম নায়। সুবহানাল্লাহ কও না। তবে আল্লাহ তুমার বন্দার সদকারে কবুল করিলাও। আল্লাহ তুমার বন্দার নেক আশারে পুরা করি দেও, দুনিয়া আখেরাতরে উজালা করি দেও। আমিন হকলে কও। অ্যামাউন্ট কইলাম না, আর ই দোয়া তো করলাম, অলা নায়নি কথা। আর ওটাও হুরু না, এখানে বাক্কা বড় সময় মতো কইমু। সুবহানাল্লাহ, মাত্র 25,000 চাইয়ার। নাই। জি। মাশাআল্লাহ। শফই মিয়া মারা গেছইন পূর্ব বড়পাত্তর। তান ছেলে অকলর পক্ষ থাকি 50,000 টেকা দিলাইছইন। আল্লাহ, তুমার বন্দা অকলর সদকারে কবুল ফরমাও, আর তারার বাবারে মাফ করি দেও, কবররে বেহেশতর বাগান বানাই দেও, কবরর মধ্যে রহমতর ঝড়ি বরসাও, কবরে আর রওজায়ে আতরে সম্পর্ক পয়দা করি দেও, জিন্দা অকলর দুনিয়া আখেরাত উজালা করি দেও। মাশাআল্লাহ। তে আমি তো দিছলাম 25,000-র প্রস্তাব, আমার আল্লায় কয় আগেউ রেডি করাইয়া রাখি দিছি 50, তে তো 5.5 অইগেছে, অলা নায়নি কথা? 6 ফুরবার আর মাত্র 50 বাকি, দেখি দুইজনে আত তুলা মারি দেও না, বুলে তে আমি 25, আমি 25, কে আছো? 25। আল্লাহ, 25,000 দিবার জুকা একজন বন্দার আত লাম্বা করাই দেও। আরকবার তা আমিন কও চাই, আরকবার তা আমিন কও চাই, আরকবার তা আমিন কও চাই। কেউ খালি যাইও না বা, হকলে কও আমিন। ইয়া আল্লাহ, ই ভাগ্যবান বন্দা কে, অত মুসলমানর আমিন তার ভাগ্যত নসিব অইতো, আর তার মুর্দেগানে কবর থাকি আসিতা মাত্র 25,000। অনেক ছেলে, মাশাআল্লাহ, মাশাআল্লাহ, জনাব ইসলামউদ্দিন সাহেব। কোন গাঁও? পূর্ব বড়পাত্তর জনাব ইসলামউদ্দিন সাহেব, নারায়ে তাকবীর। আরে ভাই, ইতা অইলো ভাগ্যর ব্যাপার। টেকা বউত দিলাইবায়, 1 লাখ, 5 লাখ দিলাইবায়, কিন্তু অত নেককার মুসলমানর আমিন একলগে জমাইল পাওয়া মুশকিল। আল্লাহ, তুমার বন্দার বাইচ্চারে সহি সালিম বিদেশ পৌঁছাইয়া দিও। আজকে যাইতে আল্লাহ, হর কিসিমর রুকাওয়াট থাকি হেফাজত করিয়া আমন আমানর সাথে গন্তব্যস্থানে পৌঁছাইয়া দিও। আমিন কও, আরকবার আমিন কও। আর হালাল রুজি করাইয়া হাসি মুখে বাড়িত ফিরাইয়া আনিও। আল্লাহ, আমরার ভাই বিরাদর কেউররে বাস্কবন্দি করি বাড়িত আনিও না। আমিন। হকলে আমিন কও, হকলে আমিন কও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। এখন কত অইছে? 5.75, অলা নায়নি? জি, মাশাআল্লাহ। আব্দুল হাসিম, দক্ষিণ বাগ, 20,000 টেকা, মা বাবার আছইন নি তাইন অনো? জি। হায় রে হায়, ভাই, আরো পাঁচখান বাড়াই দে রে বা, যে আল্লায় 20 দেওয়াইতা পারবা, ই আল্লায় 25 দেওয়াইতা পারবা, ঠিক না বেঠিক? মাতো না, মাতো না। হ্যাঁ, যে আল্লায় 20 দেওয়াইতা পারবা, ই আল্লায় 25 দেওয়াইতা পারবা, আমরা 25-ও আটকাই। মাশাআল্লাহ, নারায়ে তাকবীর। অইতো না, ইতা তাকবীর দিলে অইতো নায়। নাম কিতা? আব্দুল হাসিম। কোন গাঁও? দক্ষিণ বাগ। লেঞ্জিরগাম দক্ষিণ বাগ। জি অয়, লেঞ্জিরগামরে দক্ষিণ বাগ অইলো বিশুদ্ধ নাম। নারায়ে তকবীর। আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও, দুনিয়া আখেরাতরে উজালা করি দাও। আল্লাহ তুমার বন্দার নেক আশারে পুরা করি দাও। আয় আল্লাহ, তুমার বন্দায় কইছইন 20,000, আর আমরা কইছি 25 ফুরাই দাও। আল্লাহ, তুমার বন্দায় আমরার কথা হুনিয়া যখন 25 ফুরাইলিছে, তুমি মাবুদে তুমার বন্দার সারা কথা হুনিলাইও, হকলে আমিন কও। মাশাআল্লাহ, ছয়। এখন চাইয়ার সাত অইতো, একজন বন্দায় পয়লা আত তুলা মারি কইতা 10। দেখি চাইন, 10 জন মুসলমান খাড়া অইয়া সাত ফুরি দিত। পয়লা 10 কুন ভাগ্যবান বন্দা? মাশাআল্লাহ, নাম কিতা? শিব্বির আহমদ, কাদিপুর, অলা নানি? কাদিপুর, শিব্বির আহমদ কাদিপুর, 10,000 টেকা 1 নম্বর। আল্লাহ কবুল ফরমাও। আমিন কও না। 2 নম্বর 10। জি, মাশাআল্লাহ, জনাব নূর আহমদ সাব, তো খান্দার বাড়ি নানি মাদ্রাসার। জি অয়, জনাব নূর আহমদ সাব, আল্লাহ কবুল ফরমাও। আপনাইনতে দেইনু না দি, আমিন খান কইন জানি। আপনাইনতে আমিন কইলে আমি সাহস পাই। কিলা সাহস পাই? আমার কথা ইতা আল্লায় হকলখান হুনতো নায়, ই পর্যন্ত লায়েক নায়। কিন্তু ইনো যেতা আছইন, ইতা সারা লায়েক মানুষ। ইতার আমিন আল্লায় ফিরাইয়া দিতো নায়। আল্লাহ, তুমি মাবুদে বন্দা নূর আহমদর মুর্দেগানরে মাফ করি দেও। আল্লাহ, খান্দানর সারা মুর্দেগানরে মাফ করি দেও। জিন্দা অকলরে আপনে মাবুদে দিন দুনিয়া উজালা করি দেও। আমিন। অই গেছে 20, 3 নম্বর 10। জাহিদুল ইসলাম সাব বড়পাত্তর, 3 নম্বর 10। 10,000, 3 নম্বর 10। জাহিদুল ইসলাম, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ। 4 নম্বর নাম কিতা? সিরাজউদ্দিন সাব বড়পাত্তর, মাশাআল্লাহ। অইছে না নি? জি, অইছে। সিরাজউদ্দিন সাব 5 নম্বর 10, আল্লাহ কবুল ফরমাও। 6 নম্বর 10। বড়পাত্তর মাজারর মহিলা অকলর পক্ষ থাকি 11,000 টেকা নগদ। মাশাআল্লাহ, বড়পাত্তরর মাজরারার মহিলা অকলর পক্ষ থাকি 11,000 টেকা নগদ। তকবীর খান দিবায় নি বা? নারায়ে তকবীর, নারায়ে তকবীর। আল্লাহ, এই সমস্ত মহিলা অকলর নেক আশা পুরা করি দেও। আল্লাহ, ইতারে খাতুনে জান্নাত হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর করিও, আমিন কও। আরেকবার আমিন কও। হায় রে হায়, দেখরায় নি মা বইন অকলর কিলা তুমার দিনি দরসগার লগে মহব্বত। আর ইটা আমি বিভিন্ন জাগাত গিয়া বড়াই করি কই, বুলে, "তে যাও আমার জকিগঞ্জর ই এলাকার যতখানো যাই ওয়াজ মাহফিলো দেখা যায়, মা বইন অকলে তারা সদকা জমাইয়া তুমার মাহফিলো ফাটাইয়া দেইন।" আল্লাহ, ইতা মা বইন অকলর নেক আশারে পুরা করি দেও, বিমার আজাররে শিফা ফরমাও, আমিন ইয়া রাব্বাল আলামিন। লেঞ্জিরগামর মহিলা অকলে 4,000। জি, লেঞ্জিরগামর মহিলা অকলে 4,600 টেকা। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। মুর্দেগানরে মাফ করি দেও, তারার সমস্ত নেক আশারে পুরা করি দেও, বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও, আমিন কও। আমিন, মাশাআল্লাহ। কাদিপুরর খাইরুল আহমদ। খাইরুল আহমদ কাদিপুর 10,000, 6 নম্বর, আল্লাহ কবুল ফরমাও। আমিন কও না। এখন রইছে 7 নম্বর 10, দেখি চাইন কে। 7 নম্বর 10, মাশাআল্লাহ, নাম কিতা? ফারুক আহমদ কাদিপুর, মাশাআল্লাহ, 7 নম্বর 10। আল্লাহ কবুল ফরমাও, নেক আশা পুরা করি দেও। 8 নম্বর 10, 8 নম্বর 10, ইয়া আল্লাহ, 8 নম্বর নাই নি বা? আমি এক দোয়া করমু, আপনাইনতে আমিন কইবা নি? আমিন কইবা নি অকলে? মাশাআল্লাহ, 8 নম্বর 10, নাম কিতা? জনাব আমানউদ্দিন সাব, পূর্ব বড়পাত্তর। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। অউ নি এগুরে আমিন কইন না। বেজার নি কেউ, বেজার নি কেউ? বেজার অইলে জনগণে বার করি দিবা। সুবহানাল্লাহ, নবীর বাগানর খেদমতো আল্লাহর বন্দা অকল দিল উজাড় করিয়া শরিক অইতরা, খালি খুশ অইতায়, খালি খুশ অইতায়। 10 নম্বর কে দেখি চাইন। ইয়া আল্লাহ, 10 নম্বর 10, শেষ বালা যার হকলতা বালা তার। 9 রইছে নি? ও হাফিজ সাব তা কয় হদাক করি দিছইন, সুবহানাল্লাহ। আর কেউ অইবায় নায়। 9 নম্বর 10, মাশাআল্লাহ, মাশাআল্লাহ। এই না তুমার ও ন পড়নে ওয়ালা, বড়াই করবার কুন্তা নাই, সুবহানাল্লাহ কও না। গৌরব করবার জিনিস, আল্লাহ কবুল ফরমাও। 9 নম্বর 10। জি। কিতা নাম? বুলবুল করিম, বুলবুল। জি, মাশাআল্লাহ, মাশাআল্লাহ, ও ফোনে কইলো নি এখন? জি, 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 ঠিক আছে, আমার বাগিনা। আল্লাহ রব্বুল আলামিনে হালাল রুজিত বরকত দেউক। মাহবুবুল করিম বুলবুল, আমার মাসুক মাস্টার সাবর ছেলে, আমার বাগিনা, আমেরিকাত থাকইন, তাইন 10,000 টেকা দিবা। আল্লাহ, এই বাচ্চাটার দুনিয়া আখেরাতরে উজালা করি দেও, হালাল রুজির গেট খুলি দেও, যত অসুবিধা আছে তুমি মাবুদে সুবিধা দি বদলাই দেও। আমিন। আর উপর থাকো, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম ওয়া তুব আলাইনা ইয়া মাওলানা ইন্নাকা আনতাত তাওয়াবুর রহিম। এখন চাইয়ার মাত্র 10 জন মুসলমান 5,000। দেখি পয়লা 5 কে আত তুলা মারতায়। মাশাআল্লাহ। এক নাম কিতা? ও আব্দুস সামাদ। কোন? কাদিপুর, মাশাআল্লাহ, 1 নম্বর পাস। 2 নম্বর 5000 আব্দুস শাকুর চৌধুরী সাব পীরনগর, 2 নম্বর পাস। আল্লাহ কবুল ফরমাও। ভাতিজা মাসুদ, তার আব্বার মাগফিরাতর লাগি নগদ 2000 আর 5000 দিবা। মাশাআল্লাহ, আমার মৌলানা আফতাব সাবর ভাতিজা, তাইর নাম কিতা? লালভাইর ছেলে। নাম কও তার? মাসুদ। মাসুদ, তান বাবার মাগফিরাতর লাগি, মুর্দেগানর মাগফিরাতর লাগি, তে 5000 দিবার, এখন নগদ 4000 দিলে, 2000 নি, 2000 দিছইন। আল্লাহ কবুল ফরমাও। আমিন। আমিন, মাশাআল্লাহ। কয় নম্বর গেছি? 4 নম্বর না 3 নম্বর? হাফিজ সাব, ওখানো ঘুমাই গেছো নি? 3 নম্বর গেছে। জি অয়, 4 নম্বর অইতো। জি অয়, হাফিজ সাব, তুমি রেডি থাকিও। সুবহানাল্লাহ। আউরি লাগলেও তুমার আছইন। সুবহানাল্লাহ। 4 নম্বর, 5 নম্বর কে? জহির আহমদ, পূর্ব বড়পাত্তর। 4 নম্বর পাস, আল্লাহ কবুল ফরমাও। 5 নম্বর পাস। জিয়াউর রহমান, মাজরহারা, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। 6 নম্বর পাস। ইয়া আল্লাহ, 6 নম্বর, 6 নম্বর। মাত্র 10 জন মুসলমান অইতো। জামডরর মহিলা অকলর পক্ষ থাকি 1000 টেকা। আয় আল্লাহ, মহিলা অকলর নেক আশা পুরা করি দেও, দুনিয়া আখিরাতরে উজালা করি দেও, আমিন। 6 নম্বর পাস। জাহিদুল, জহির। আল্লাহ, 6 নম্বর পাস নাই নি বা একজনতা, সময় নিতাম পারতাম নায়। আল্লাহ, 6 নম্বর একজনতারে কবুল করো। হউ যে আব্দুর রহমান, নাম কিতা? লাল মিয়া জামডর। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আমিন। আমিন কইতা না নি? মাশাআল্লাহ, 8 নম্বর কে, 7 নম্বর কে? দক্ষিণ বিফক রুবেল আহমদ। রুবেল আহমদ। আল্লাহ কবুল ফরমাও। মঞ্জুর ফরমাও, আমিন কও। জি। মাশাআল্লাহ, তৌফিক উমর শুফরাকান্দি 5000, আল্লাহ কবুল ফরমাও। 8 নম্বর অইগেছে, 7 নম্বর অইগেছে, 8 নম্বর। মাত্র দুইজনতায়। ইকবাল আহমদ, উত্তর লাফাকুনা ইকবাল আহমদ, 5000। ফ্রান্স প্রবাসী। ফ্রান্স প্রবাসী, আল্লাহ কবুল ফরমাও। 10,000 নি, মাশাআল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, হকলে একবার তো আমিন কও। বিদেশর জমিনো যত ভাই বিরাদর আছইন, আল্লাহ সমস্তরে আপনার হেফাজতো রাখিও, আমিন। আপনার কেফালতো রাখিও, আমিন। হকলে আমিন কও। মাশাআল্লাহ, তে তো 9 অইগেছে। মাসুম আহমদ দক্ষিণবাগ, 5000 টেকা, 10 পড়ি গেছে। নারায়ে তকবীর। দ্বীনে ইসলাম। জি, 11 নম্বর। নজরুল ইসলাম। নজরুল ইসলাম, কোন গাঁও? কাদিপুর। কাদিপুর। 5000। মাশাআল্লাহ, 11 অইগেছে। আল্লাহ কবুল ফরমাও। তে আর 12 নম্বর একজনে দেখাই দেও। আমরা মাদ্রাসার ছাত্র আবু ইউসুফর পক্ষ থাকি তার মা বাপর মাগফিরাতর লাগি 2000। আবু ইউসুফ মাদ্রাসার ছাত্র পক্ষ থাকি মা বাপর মাগফিরাতর লাগি 2000 টেকা, আল্লাহ কবুল ফরমাও। আমি চাইয়ার একজন বন্দা এখন জেবো থাকি এখন 1000 টেকা নোট নগদ বার করতায় পয়লা। বুলে তে আমি পয়লা নগদ 1000 টেকা দিয়া দেখি পয়লা কার জেবো থাকি বার অইতো। তুলা মারিয়া ওলা ধরছইন, মাশাআল্লাহ, মাশাআল্লাহ। দেখি 1000 টেকা, কোন ভাগ্যবান বন্দা? ইয়া আল্লাহ, মাশাআল্লাহ, কে আত তুলো 1000 টেকা। আল্লাহ কবুল ফরমাও। নাম কিতা? ইউনুস আলী। ইউনুস আলী, আল্লাহ কবুল ফরমাও। আমিন কইতায় না নি? আমিন। আল্লাহ মঞ্জুর ফরমাও। হউ যে দেখরা নি, খালি 1000 টেকা নুটাই। আমার খেয়ালর মাঝে হকলর নাম সদকার দফতরো লেখা অইতো, রাজি আছি না নি ইনশাআল্লাহ? বসা দাঁড়ানো জাগা নাই, যতজন আছি, আইজ কেউরর আত খালি যাইতো না, সব সদকার দফতরো নাম লেখা অইতো। তালবা অকল ভিতরে হামাও চাইন, তালবা অকল ভিতরে হামাও। 100 টেকা, 500 টেকা, 1000 টেকা, 2000 টেকা। তালবা অকল ভিতরে চতুর্দিকে ছড়াইয়া পড়ো। দাঁড়ানো যারা আছি তারাও দিমু, বসা যারা আছি তারাও দিমু, কারণ ভিতরে জাগা নাই। জি। মা বাপর মাগফিরাতর লাগি আগে 25,000 দিছইন, এখন আরো 1000। মাদ্রাসা ছাত্র মুজাহিদ, নানা নানির মাগফিরাতর লাগি 500 টেকা, আল্লাহ মাফ করি দেও, আমিন। ভাতিজি 500 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। কেউ খালি দিতাম না। ইলাস মাস্টার সাব লাফাকুনা 500 টেকা, আল্লাহ কবুল ফরমাও, অনেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না। এক মহিলা 1000 টেকা, আল্লাহ কবুল ফরমাও। যারার অজু নাই, উঠিয়া অজু করিলইবা, সদকা দিয়া দিয়া উঠি দিবা, আর আজান অইবো সাথে সাথে জমাত অইবো। জয়নুদ্দিন সাবে 600 টেকা দিছইন। আল্লাহ কবুল ফরমাও, নেক আশা পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো। আয় আল্লাহ, ইয়া আল্লাহ, আমার মৌলানা আফতাবর ছেলে বেমার, আল্লাহ বিমাররে শিফা নিয়ামত দি বদলাই দেও, আমিন ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, নেক ইয়াদগার বানাই দেও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম ওয়া তুব আলাইনা ইয়া মাওলানা ইন্নাকা আনতাত তাওয়াবুর রহিম। মাদ্রাসার সভাপতি সাব মা বাপর মাগফিরাতর লাগিয়া বেশ 500 টেকা, আল্লাহ মা বাপরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম ওয়া তুব আলাইনা ইয়া মাওলানা ইন্নাকা আনতাত তাওয়াবুর রহিম। যারার অজু নাই, অজু করিলউক্কা, সদকা দিয়া দিয়া উঠউক্কা। আর তালবা ভাই অকল, তুমিতাইন কেউ খালি যাইবায় না, প্রত্যেক সফে সফে আটো, সফে সফে।